예, 오늘은 양고장 두 번째 강의로서 조금 다른 가락을 연주를 해보겠습니다. 참고하세요. 자, 그러면은 구음을 한번 다시 보겠습니다. 지난번에는 케인지 어깨게라고 엇박자로 쳤습니다만은 요번에는 케인지로서 엇박자를 뽑았습니다. 자, 엇박자는 마지막에 한번 들어가고 있습니다. 두 분이. 자, 한번 볼까요? 캥지 오케이 캥지 오케이 캥지 오케이. 자, 이렇게 4, 4, 16 16박자를 한 가락으로 또 만들어 봤습니다. 다시 한번 읽어볼까요? 자, 같이 한번 해봅니다. 캥지 오케이 캥지 오케이 캥지 오케이입니다. 자, 이것을 느리게 한번 연주를 해보겠습니다. 느리게 2회 연주를 해보겠습니다. 잘 들으세요. 지난번에는 캥지 오케이로 갔습니다만은 지금 이 장단은 바로 끌어치기 장단으로서 자, 이렇게 이 장단을 한번 연주를 해봤습니다. 다시 한 번 더 느리게 한 번 더 들려드리겠습니다. 잘 들으세요. 부음을 입으로 해야 머리에 주입이 빨리 됩니다. 부음을 많이 해야 됩니다. 따라하세요. 자, 이렇게 연주를 세 차례, 네 차례를 해보겠습니다. 네 차례 연주를 해봤습니다. 자, 요것을 지난번에 제1강의인 캥지 오갱의 캥지경의 네 소절을 한번 치고 오늘은 캥지 어갱의 두 번째 강의를 따라서 16박자를 같이 연주를 한번 해보겠습니다. 그럼 합하면은 32박자의 장단이 나오겠죠. 두 가지 가락이 나옵니다. 자, 느리게 한번 들어보겠습니다. 제1강의 때 쳤던 캥지 어객의 캥지 어객부터 쳐서 제2번째 요게 지금 나와 있는 캥지 어갱에 끌어당기는 타법의 가락을 합해서 1, 2번으로 연주를 해보겠습니다. 그렇게 1번과 2번을 동시에 번갈아 가면서 주고받고 치게 되더라도 상당히 신명나는 가락이 나올 걸로 생각을 합니다. 자, 지난번에 쳤던 어깨기를 먼저 치면서 연주에 들어가겠습니다. 느리게 치겠습니다.
숙달되게 전문적으로 세 번을 조금 빠른 속도로 연주를 하겠습니다. 참고하세요. 조금 빠르게 세 번을 연주를 해봤습니다. 참고가 되시기 바랍니다. 예.